హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వరశ్రీ తెలుగు ఛానల్. ఈరోజు మనం షాపుల్లో మెయింటైన్ చేసే వాళ్ళకి ఫ్రిడ్జ్ని ఎలా సదురుకోవాలో చూపిద్దామండి ఈ వీడియోలో. ఎందుకంటే ఇంట్లో ఫ్రిడ్జ్ని మనం ఎలా సదురుకున్నా మన టేస్ట్ తగ్గట్టుగా ఉంటుంది. అట్లా కాకుండా బయట ఫ్రిడ్జ్ మాత్రం షాపుల్లో మెయింటెనెన్స్ చేయాలంటే కస్టమర్కి తగ్గట్టుగా మనం మెయింటైన్ చేయాలి. మనకి బయట ఎప్పుడు కూడా షాపుల్లోని మామూలు ఇంట్లో ఉండే ఫ్రిడ్జ్లు అయితే పనికిరావు. ఇలా మనకి కంపెనీ ఫ్రిడ్జ్లు ఇస్తుంది, స్పాన్సర్ చేస్తారు వాళ్ళు. అది గ్లాస్ డోర్ మాత్రమే ఉంటుంది, అందుకని లోపల ఉన్న వస్తువులన్నీ కూడా బయటికి చాలా నీట్గా కనిపిస్తాయి. మనం ఇలా గ్లాస్ డోర్ ఫ్రిడ్జ్ని షాపుల్లో మెయింటైన్ చేస్తాం కాబట్టి ఇలా పైన డోర్ ఒకటి వస్తుందండి. ఇలా అర చాలా చిన్నగా ఉంటుంది. ఈ అరలో అయితే మనకి పెద్దగా ఏమీ పట్టవు. ఇలా ఫ్రూటీలు, ఇలా టాటా ప్లస్ ఓరెస్ఎల్ మాత్రమే మనకి పైన పడతాయి. కస్టమర్లు ఏ రోజు మనకి షాప్లో ఎక్కువ రద్దీ ఉంటుందో, ఏ రోజు బిజినెస్ బాగుంటుందో తెలియదు కాబట్టి ఇలా చివరి వరకు పేర్చుకున్నామంటే ఒక్కో రోజు చాలా ఎక్కువ మంది రావచ్చు. వాళ్ళకి మంచి కూలింగ్ అందించాలండి. ఎప్పుడు కూడా మనం చివరి వరకు సదురుకున్నామంటే ఎంతమంది వచ్చినా కూడా ఈ ఫ్రిడ్జ్ మనకి కాచేస్తుంది అన్నమాట. అంటే ఎంతమందినైనా కూడా మనం మంచి కూలింగ్ని అందివ్వగలం అన్నమాట. ఇలా నీట్గా చివరి వరకు కూడా ఇలా సదిరేసుకోవాలండి. ఒక్కొక్క కస్టమర్ది ఒక్కొక్క టేస్ట్ ఉంటుంది. చిన్నపిల్లలు అయితే ఫ్రూటీలు తాగుతారు, పెద్దవాళ్ళు అయితే వేరే డ్రింక్స్ తాగుతారు. వాళ్ళ అందరి టేస్ట్ని కూడా మనం దృష్టిలో పెట్టుకొని ఇలా ప్రతి ఒక్కరికి అనుకూలమైనగా వీళ్ళ దగ్గరకు వస్తే ప్రతిదీ మనకు దొరుకుతుంది అని అనిపించాలి. పైన అలా సదిరాము కదండి. 2 ఆరులోకి వచ్చాము. మనకి ఇది 3 ఆరు వస్తుందండి. 3 ఆరులోకి వచ్చాము. 3 ఆర చిన్న చిన్న బాటిల్స్ మాత్రమే పడతాయి. ఇప్పుడు చాలామంది చాలా ఈజీగా ఇలా 20 రూపీస్ బాటిల్ మాత్రం మెయింటైన్ చేస్తున్నారు. ఎక్కువగా ఇవే మనకి వాడుకలో ఉన్నాయి. ఇవి కూడా కస్టమర్ వచ్చేటప్పటికి మంచి కూలింగ్తో ఉండాలి. ఎక్కువ టైం అయితే మనం లోపలికి ఇలా గెలకనవసరం లేదు. జస్ట్ మనం పేర్చే విధానాన్ని బట్టి కూడా వ్యాపార డెవలప్మెంట్ ఉంటుందండి. ఇలా లైన్గా చూసారా, థమ్సప్లన్నీ ఒకే లైను. ఇలా లిమ్కా అంటే మన టేస్ట్ తగ్గట్టుగా, అంటే అక్కడ వాళ్ళు ఏ షాప్లో ఎవరికి ఎక్కువ రన్నింగ్ వాడుకలో ఉంటుందో అలా ఇలా మనతో అన్నీ కూడా లైన్గా, అంటే ఒకటైన కథలో ఒకటి ఒకే కంపెనీ పెట్టుకున్నామంటే లైన్గా వచ్చిన కస్టమర్ని వెయిట్ చేయని అవసరం లేదండి. వ్యాపారంలో ఇదొక టెక్నికల్. ఇలా మొత్తం కూడా ప్రతి బ్రాండ్ కూడా మనం ఇలా లైన్గా పేర్చుకోవడం వల్ల వచ్చిన వాళ్ళకి ఇబ్బంది ఉండదు, మనకి కూడా చాలా సులువుగా కూడా అయిపోతుందండి. ఒక్కొక్కరిది ఒక్కొక్క టేస్ట్ ఉంటుంది. ఇలా పిస్తా, బాదం పాలు, డ్రింక్స్, ప్రతి ఐటమ్స్ అన్నమాట. వచ్చిన వాళ్ళు ఏది అడిగినా కూడా మనం చక్కగా తీసి ఇచ్చే విధంగా మనం ప్రతి వస్తువుని పెట్టుకోవాలండి. ఒకటే అమ్ముతాము, ఒకటే చేస్తామని మాత్రం అనుకోకూడదు. కస్టమర్కి ప్రతిదీ కూడా నచ్చే విధంగా మనం సేల్ చేయాలి. అప్పుడే వ్యాపారంలో సక్సెస్ అనేది మనకి తొందరగా గ్రోత్ అవుతుంది. ఇలా మనం అన్ని లైన్గా పెట్టుకోవడం వల్ల వచ్చిన వాళ్ళకి కూడా ఒక ఐడియా ఉంటుందండి. దాహం వేయలేని వాళ్ళకి కూడా ఇలా చూడగానే దాహం వేసేస్తుంది. నిమ్మ సోడాతో సహా మనం అమ్మాలండి. ఇలా మనం అన్నీ కూడా ఇలా తెప్పించుకొని చక్కగా బయటికి కనిపించే విధంగా సదురుకోవాలి. ఇలా మనకి 3వ ర్యాపర్ అయిపోయిందండి. ఫస్ట్ పైన మజా, ఇవన్నీ కూడా చిన్న చిన్న ఐటమ్స్ అన్నీ సదురుకున్నామండి పైన. నెక్స్ట్ ఇలా ఇవన్నీ కూడా మనకి పనికొచ్చే ఐటమ్సే. చక్కగా ప్రతి కస్టమర్ కూడా డైలీ యూజ్ చేసే వస్తువులే. నెక్స్ట్ 2వ ర్యాప్కి వచ్చాం చూడండి. ఇందాక మనం 3వ ర్యాప్ సదిరేసాం, ఇప్పుడు మనం 2వ ర్యాప్కి వచ్చాం. మనకి చాలామంది చాలా కూలింగ్ ఎక్కువ కావాలంటారండి. ఇలా వెనకాతల కూడా ప్లేస్ ఉంటుంది 2వ ర్యాపర్లో. వెనకాతల కూడా మనం చిన్న చిన్న బాటిల్స్ మంచి కూలింగు, కొంతమంది చాలా ఎక్కువ కూలింగ్ తాగుతుంటారండి, బాగా చిల్లు ఉండేది ఇవ్వండి అంటారు. అలాంటప్పుడు మనం ఇలా వెనక నుంచి తీసేస్తే బాగా హెవీ కూలింగ్ ఉంటుంది అన్నమాట అండి. ఇక్కడ అంటే ప్లేస్ అక్కడ వేస్ట్గా ఉంటుంది. ఆ వేస్ట్ ప్లేస్లో మనం ఇలా సదురుకోవడం వల్ల వ్యాపారంగా కూడా చాలా బాగుంటుంది. వెనక్కి ఇలా సదిరేసుకున్న తర్వాత ఈ చిన్న బాటిల్స్ అన్నీ కూడా వెనక్కి సదిరేసుకుని బయటికి మనం ఇవి 750 ml, అంటే 1/2 లీటర్ మీద కాస్త ఎక్కువ అన్నమాట. ఇలా పొడవుగా అయితే ఇందులో సరిపోవండి, ఇలా క్రాస్గానే పెట్టుకోవాలి. మనకి ఎలా అనుకూలం ఉంటే అలా పెట్టుకుంటూ కూడా అందంగా మనుషులకి అట్రాక్షన్గా ఉండాలన్నమాట. చూసారా, పైన ఫ్రూటీ పెట్టాం, ఇలా పడుకోబెట్టాం, కింద 20 రూపాయల బాటిల్, అంటే చిన్న బాటిల్ అన్నమాట, పాకెట్ బాటిల్స్ అన్నీ పెట్టాం. ఇప్పుడు ఇలా అన్నీ క్లారిటీగా, అంటే వచ్చిన కస్టమర్ ప్రతి ఒక్కరికి కూడా ఏ వస్తువు అయినా కూడా క్లారిటీగా వాళ్ళకే కనిపిస్తుంది అన్నమాట, మనల్ని అడగనవసరం లేదు. ఇలా క్లారిటీగా కనిపిస్తుంది. నెక్స్ట్ 1.5 లీటర్కి వెళ్ళిపోదామండి. లీటర్ బాటిల్స్కి కింద
మనకి ఇంకొక లెంత్ కొంచెం పెద్దది వస్తుంది. సో ఆ పెద్ద దాంట్లో కూడా టేస్ట్ తగ్గట్టుగా, అంటే మనకి అక్కడ ఏం ఎక్కువ సేల్ అవుతుందో, ఏ షాప్లో ఎవరికి ఎక్కువ సేల్ అవుతుందో అది దృష్టిలో పెట్టుకొని అవి కాస్త ఎక్కువగానే పెట్టుకోవాలండి. ఇలా మనం ఒకే లైన్లో పెట్టుకోవడం వల్ల చాలా బాగుంటుంది. కస్టమర్లకి ఈజీగా మెన్షన్ చేసి ఇచ్చేయచ్చు, ప్రతిదీ కూడా చాలా ఈజీగా ఇచ్చేయచ్చు. సో వ్యాపారస్తులు ఎప్పుడూ కూడా ఇలా ఆలోచించుకోవాలండి. కస్టమర్కి ఇష్టమైందే మనం చాలా ఈజీగా తయారు చేసుకొని పెట్టుకోవాలి. అలాగా కాసేపు కస్టమర్ నుంచోబెట్టామంటే కష్టమవుతుంది. అలా కాకుండా చాలా ఈజీగా మనం ఇలా పేర్చుకున్నామంటే వచ్చిన వాళ్ళకి కూడా ఇబ్బంది ఉండదండి. వాళ్ళకి ఏం కావాలో కూడా చూసి వెంటనే తీసేసుకుంటారు. మెయిన్ ఇంపార్టెంట్ కూలింగ్ ఉండాలండి. ప్రతి సరుకు కూడా ఎంత దూరంలో ఉన్నా ఇక్కడ ప్రతి సరుకు దొరుకుతుంది అనే ఫీల్ కనిపించాలండి. కూలింగ్ కూడా చాలా హెవీగా కూడా అందించాలి. కొంతమంది ఏంటంటే ఏదో కూలింగ్ అయ్యిందిలే ఇచ్చాంలే అని అనుకుంటారు. అట్లా కాదు, ఎంత దూరాన్ని ఉన్నా ఈ పలానా షాప్లో కూలింగ్ బాగుంటుంది అని అనిపించే విధంగా మనం కూలింగ్ అందిస్తే ఏ వ్యాపారస్తులైనా కూడా సక్సెస్ అనిపిస్తుందండి. చాలామంది అంటారు మాకు అన్నీ ఉన్నాయి లాగట్లేదు అంటారు. కాదండి, మనం పేర్చే విధానము, మనం చూపించే ఆదరణ, మనం ఇచ్చే కూలింగ్ కూడా ఇలా షాపులు మెయింటెనెన్స్ చేసే వాళ్ళకి చాలా ఇంపార్టెంట్ అండి. ఇలా చూసారా కింద మనకి 2 లీటర్లు అంటే ప్రతి ఐటమ్ కూడా పెట్టుకోవాలన్నమాట. మనకి వెనకాతలు ఏముందో కూడా మనకు తెలుస్తుంది కదా, మనం పేర్చుకున్నాం కాబట్టి మనకు ఒక ఐడియా ఉంటుందండి. వాళ్ళు ఏం అడుగుతున్నారో మనకు ఒక ఐడియా అన్నది ఉంటుంది కాబట్టి. సో కస్టమర్ వేరే షాపుకి వెళ్ళే విధంగా కాకుండా ప్రతిదీ మన షాప్లోనే దొరుకుతుంది, వాళ్ళు డైరెక్ట్గా మన షాప్కి వచ్చేయాలన్నమాట. ప్రతిదీ వాళ్ళ దగ్గర దొరుకుతుంది, మంచి కూలింగ్ మనకి ఇస్తారు అన్న ఫీల్డ్లో ఎప్పుడైతే ఉన్నారో ప్రతి వ్యాపారస్తులు కూడా చాలా సక్సెస్ బాటలో వెళ్తారండి. కొంతమంది చూడండి చాలా తక్కువ టైంలో బాగా సక్సెస్ అయిపోయాం అనుకుంటాం. అట్లా ఏం కాదండి. వాళ్ళు ఇలా మనకి ఇచ్చే మంచి మాటలు, ఇలా కూలింగు, ప్రతి ఐటము దొరుకుతుంది అనే ఫీల్, ఇవన్నీ కూడా వ్యాపారంలో సక్సెస్ బాటని ఇస్తాయి. నెక్స్ట్ ఇలా అన్నీ కూడా సదురుకోవడం వల్ల ప్రతి వ్యక్తి కూడా వచ్చిన వెంటనే అట్రాక్షన్ అవుతారండి. ఇలా మనం ఏది కూడా కస్టమర్కి లేదు అని చెప్పకూడదు, కూలింగ్ సరిపోలేదని కూడా అవతల వ్యక్తి అనుకోకూడదు. అట్లా ఉంచుకొని ఫ్రిడ్జ్ పైన కూడా ఇలా ఇప్పుడు పిల్లలకి చాలా ఇష్టమైంది ఇలా జెమ్స్ బాల్ ఇవన్నీ కూడా చాలా బాగా ఇష్టపడిపోతారండి. అట్లా ఫ్రిడ్జ్ పైన బాగా సదరడం వల్ల ఫ్రిడ్జ్ అట్రాక్షన్గా అనిపిస్తుంది, పిల్లలు కూడా చాలా ఈజీగా కొంటూ ఉంటారండి. ఇలా మనం సక్సెస్ అవ్వాలి అనుకుంటే కొన్ని మనకి తెలియని ఇలాంటివన్నీ కూడా చెయ్యాలండి. అప్పుడే మనం బిజినెస్లో మంచి సక్సెస్ అన్నది పొందగలుగుతాము. చాలామంది మేము షాప్ పెట్టామండి, మాకు ఏదీ లేదు, బిజినెస్ లేదు, సక్సెస్ లేదు అనుకుంటారండి. కాదు, ఇలా చిన్నవి మర్చిపోతూ ఉంటామండి. ఇలా మర్చిపోకుండా మంచి హెవీ కూలింగ్ని అందిస్తూ వచ్చిన కస్టమర్కి ప్రతిదీ దొరుకుతుంది ఇక్కడ అనే ఫీల్ని ఎప్పుడైతే రప్పిస్తామో వ్యాపారంలో మనమే సక్సెస్ అవుతామండి. ఓకే ఫ్రెండ్స్, నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి.